ރާއްޖޭގަ އުފެދިފައިވާ ޑޮލަރުގެ ކަޅު ބާޒާރު ނައްތާލާ، ޑޮލަރުގެ އަގު ކުޑަ ނުކުރުމަކީ ރާއްޖެ ޖެހިފައި އޮތް އިޤްތިޞާދީ އަދި ދާއިމީ އެންމެ ބޮޑު ވަބާއެކޭ ބުނުމުން ދޮގަކަށް ނުވާނެ. ދުވަހަކަށްވުރެ ދުވަހެއް ޑޮލަރުގެ އަގު ބޮޑުވަމުން އައިސް، މިއަދު ރާއްޖޭގަ ޑޮލަރު ލިބެން މިހުރީ 17 ރުފިޔާއާ 20 ރުފިޔާ ދެމެދު އަގުތަކެއްގަ. މިއަދު ރާއްޖޭގަ ޑޮލަރުގެ އަސްލު ރޭޓަކީ ކަޅު ބާޒާރުގަ ވިއްކާ ރޭޓެކޭ ނުބުނެވޭނެ ސަބަބެއް ނެތް. ޓީޓީއޭގެ 10% ވުރެ ބޮޑު ނުވާނެ ގޮތަށް ހަމަ އަގުގަ ޑޮލަރު ނުލިބޭއިރު، ދެން އޮތް ބާކީ 90% ހޯދަން މި ޖެހެނީ ނުއަގުގަ ޑޮލަރު ހޯދައިގެން. ދެން ރާއްޖޭގަ ޑޮލަރަށް އޮންނަ ޑިމާންޑްގެ ވާހަކަ. ޑޮލަރަށް ރާއްޖޭގަ އޮންނަ ޑިމާންޑް ދަށްކުރުމަށް އެމްއެމްއޭން ކަނޑައަޅާފަ ފަސް ދާއިރާތަކުގެ ތެރެއިން އެއް ދާއިރާގެ ޕްރޮޕޯސަލްއަކީ ރާއްޖޭގަ އޮތް ޑޮލަރަށް އޮތް ބޭނުން ނުހިފޭ ޑިމާންޑް ނައްތާލުން. ނަމަވެސް އެ ދާއިރާތަކުގެ ތެރެއިން އެ ފަސް ދާއިރާތަކަކީ ވެސް ދެއުޅެން ނުވާ ވާހަކަތަކެއް ކަމަށް ރާއްޖޭގެ އިޤްތިޞާދީ އަދި މާލީ އެކި އެކި މާހިރުން ގަބޫލު ކުރައްވާ. މިކަމުގެ ސަބަބަކީ ކޮބައިތޯ ބަލާފަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ރާއްޖޭގަ ޑޮލަރު އޮތް ތާށި އަދި ޑޮލަރުގެ އަގު މިހާތަނަށް ވެސް ކުޑަކުރެވިފަ ނުވާކަން. މި މައްސަލަތަކުން ފެންމަތިވަނީ ރާއްޖޭގަ ފޮރިން އެކްސްޗޭންޖް މާކެޓް ރަނގަޅަށް ރެގިއުލޭޓްކޮށް ބެލެހެއްޓުމަށްޓަކާ ހަރުދަނާ ގާނޫނީ ނިޒާމްތަކެއް ކަނޑައެޅިފަ ނުވާކަން. މިއަދު މިއަދަށް އެ ގާނޫނީ ހަރުދަނާ ނިޒާމްތައް ރާއްޖޭގަ އިމްޕްލިމެންޓް ކުރެވެން އެބަޖެހޭ. އެކަންކަން ރާއްޖޭގަ ތައާރަފް ކުރެވި، ރަނގަޅަށް ރެގިއުލޭޓް ކުރެވެން އެބަޖެހޭ. މިކަމަށް ނިމިދިޔަ ހުރިހާ ސަރުކާރުތަކަކުން ފެއިލްވެފަ އޮތުމަކީ މިއަދު އެކަން ބަދަލު ނުވާން ޖެހޭ ސަބަބެއް ނޫން.